హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. ఈ వీడియోలో మనకి టాప్ లోడ్లో అతి ముఖ్యమైనది ఇది ప్రెషర్ సెన్సార్ అంటారండి. దీన్ని ప్రెషర్ సెన్సార్ అంటారు, లేకపోతే మామూలుగా కొంతమంది సెన్సార్ అని కూడా అంటారు. కొంతమంది వాటర్ సెన్సార్ అని అంటారు. మామూలుగా అయితే దీని పేరు వచ్చి సెన్సారు, వాటర్ సెన్సారు కాదు, ప్రెషర్ సెన్సార్ అండి. దీని పేరు ప్రెషర్ సెన్సార్ అంటారు. అయితే వాడుకలో కొంతమంది మామూలుగా షాప్లోకి వెళ్ళి ఈ పలానా ఈ నెంబర్ ఈ సెన్సార్ ఇమ్మంటే టాప్ లోడ్ సెన్సారు, లేకపోతే ఎల్జీ సెన్సార్, శాంసంగ్ ఇలా షాప్లో సెన్సార్ ఇమ్మన్నా ఇచ్చేస్తారు. కానీ మామూలుగా అయితే ప్రెషర్ సెన్సార్ అంటారు. ఇదేం చేస్తుంది అనేది మనకు కావాలి కదా. ఇవ్వండి, ఇది ఎల్జీ టాప్ లోడ్. ఇది DNBLC 9120 అనమాట. మీకు వీటి గురించి మన ఇన్స్టిట్యూట్లో క్లియర్గా చెప్తారు, దేనికి ఇది వేయాలి, ఈ నెంబర్లు ఏంటి అనేది. తర్వాత ఇది శాంసంగ్ అనమాట, టాప్ లోడ్ శాంసంగ్ వాషింగ్ మిషన్ సెన్సారు. ఆ తర్వాత ఇదిగోండి, ఇది కూడా ఎల్జీది సెన్సారు. ఇదిగోండి, ఇది వీడియోకాన్ టాప్ లోడ్ సెన్సార్ అనమాట. తర్వాత ఇది ఓల్పూల్ది అనమాట, ఓల్పూల్ టాప్ లోడ్ సెన్సారు. ఆ తర్వాత ఇది వీడియోకాన్ ఓల్డ్ మోడల్ అనమాట, పాత మోడల్ సెన్సార్ అనమాట. ఇది వచ్చి గాడ్రేజ్ది. ఇప్పుడు ఇలా సెన్సార్లు ఉంటాయి, దేనికైనా ఒక మోడల్ సెన్సార్ ఒక దానికి ఉంటుంది ఏదైనా. ఇది టాప్ లోడ్ ప్రెషర్ సెన్సార్ అండి. అయితే ఇది పోతే ఏమవుతుంది అనేది మనం తెలుసుకుందాం. ఫస్ట్ దీంట్లో దేనికైనా 3 పోల్స్ వస్తాయి. రేర్లీ అంటే పాత మోడల్ కొన్నిటిలో 2 పోల్స్ వచ్చేది. 2 పోల్స్లో ఏంటంటే ఒకటి సప్లై ప్లస్ ఇన్, రెండు ఒకటే ఉండేది. ప్రెషర్ వచ్చేది ఒక పిన్నే ఉండేది అనమాట. అయితే మిగతా అన్నిటికీ కూడా మనకి టాప్ లోడు, ఫ్రంట్ లోడు ఏట్లో అయినా సరే మనకి 3 పోల్స్ వస్తాయి. ప్రెషర్ సెన్సార్ ఇలా మన వైపుకి ఇలా పెట్టుకుంటే ఇలా 3 పోల్స్ వస్తాయండి. ఈ 3 పోల్స్లో మనకి ఇదిగోండి, మామూలుగా ఇప్పుడు ఈ మధ్యలో ఉన్నది న్యూట్రల్ పోల్, ఈ మధ్యలో ఉన్నదన్నమాట. ఈ పోల్కి సప్లై ఉంటుంది, న్యూట్రల్ సప్లై. అంటే దీనికి సప్లై ఎంత వస్తుంది అనేది చెప్తాను. ఇప్పుడు ఇటు రైట్ సైడ్ అంటే మన రైట్ సైడ్ ఉన్నది పాజిటివ్ సప్లై అనమాట. ఇది మధ్యలోది న్యూట్రల్ సప్లై. తర్వాత ఇది అవుట్ అంటే దీనికి ఇన్ సప్లై ఇచ్చినప్పుడు రిటర్న్ సప్లై, అవుట్ సప్లై దీనికి వస్తుంది. వచ్చి సిగ్నల్ వెళ్ళిద్ది అనమాట. బోర్డులో ఉన్న సెన్సింగ్ ఐసీ ఉంటుంది, ఆ ఐసీకి ఈ సప్లై దీని నుంచి ఇక్కడ అంతా బాగుంది అని రిటర్న్ సప్లై దీనికి వెళ్తుంది. ఇప్పుడు దీనికి సప్లైలు ఎంత వస్తాయి అనేది తెలుసుకుందాం. ఇప్పుడు దీనికి ఏంటంటే మధ్యలో న్యూట్రల్ అని చెప్పుకున్నాం కదా, ఇది ఫేజ్ సప్లై అంటే మనకి 2.5 వోల్ట్స్ నుంచి 5 వోల్ట్స్ వరకు వస్తుంది అనమాట. ఈ పోల్కి ఒక్కో దానికి ఒక్కో సప్లై అటు తగ్గుతూ పెరుగుతూ ఉంటుంది. కొన్నిటికి 2.5 వస్తుంది, కొన్నిటికి 3 వోల్ట్స్ వస్తుంది, మ్యాక్సిమం 5 వోల్ట్స్ అనమాట, అంతకు మించి రాదు. ఇది న్యూట్రల్, ఇది ఫేజ్ సప్లై. అంటే ఇది నెగిటివ్ సప్లై, ఇది పాజిటివ్ సప్లై అనమాట, మైనస్ ప్లస్. ఈ పోల్స్ మీద మనకి 2.5 వోల్ట్స్ ఉంటుంది. అలాగే ఇది రిటర్న్ సప్లై అంటే మనం ఈ సప్లైని రిటర్న్ దీనికి ఈ 2.5 దీనికి రావాలన్నమాట. దీనికి సప్లై మనం సపోజ్ దీనికి సప్లై డీసీ సప్లై ఒక 2.5 వోల్ట్స్ ఇచ్చామంటే తిరిగి మళ్ళీ దీనికి 2.5 వోల్ట్స్ రావాలి. అలాగే మనకి వైరింగ్ కిట్లోంచి వచ్చే సప్లైలు ఈ న్యూట్రల్ సప్లై ఇక్కడ ఫేస్ 2.5 వస్తే ఈ పోల్కి 1.5 నుంచి
1.9 వోల్ట్స్ వరకు వస్తుంది. బోర్డులోంచి మనకి వైరింగ్ కిట్కి ఈ 3 సప్లైలు రావాలి. వస్తేనే ఇది బాగుంటేనే మనకి పనిచేస్తుంది. ఇప్పుడు ఈ 3 సప్లైల్లో ఇది కామన్, ఇది 2.5 వోల్ట్స్, ఇది 1.5, 1.7, 1.8, 1.9 అలా వస్తాయి. ఇలా మూడింటికి సప్లైలు ఉండాలి. ఆ తర్వాత మనం దీనికి జాక్ ఇస్తే ఈ 2.5 వోల్ట్స్ రిటర్న్, అంటే దీనికి 1.7, 1.8 ఉంటుంది కదా మామూలుగా, ఈ సప్లై రిటర్న్ అయ్యి దీనికి కూడా 2.5 వోల్ట్స్ ఇది రిటర్న్ సప్లై వచ్చి మనం బోర్డులో అంత కనెక్షన్ ఇచ్చి ఉన్నప్పుడు సప్లై చెక్ చేస్తే ఇక 2.5 ఉండాలి, ఇక 2.5 ఉండాలి. ఉంటే ఇది బాగుంటే సెట్ పనిచేస్తుంది. అది మీకు అర్థమైంది అనుకుంటున్నా. ఇవన్నీ అర్థం కాకపోయినా క్లియర్గా మనకి ఇన్స్టిట్యూట్లో నేర్పుతారు. సరే, ఇప్పుడు ఇది ప్రెషర్ సెన్సార్, ఈ పోల్స్, ఇది న్యూట్రల్ పోల్, మైనస్ పోల్, నెగిటివ్ నుంచి వీటికి కూడా సప్లై కనెక్ట్ అయ్యి ఉండదు. ఎందుకంటే లోపల ఐసీ ఉంటుంది, సెన్సింగ్ ఐసీ ఉంటుంది. ఈ పోలు కంటిన్యూటీ ఉంటుంది. ఎంత కంటిన్యూటీ ఉంటుందంటే ఒక 22 ohms, 23 ohms, అంటే 20 కాడ నుంచి 21, 22, 23 ohms అలా ఉంటాయి. కానీ ఆ ఓమ్స్ని మీరు గుర్తుపెట్టుకోవాలంటే గుర్తుపెట్టుకోలేరు. ఇప్పుడు సపోజ్ ఇది ఉంది, ఇది ఎల్జీ అంటే మనకి ఇప్పుడు మీటర్లో చూస్తే ఒక 22 ohms ఎంత వస్తుంది, 22 కానీ 23 కానీ వస్తుంది. 23 ohms వస్తుంది. ఇది 23 ohms వచ్చిందనమాట. ఇటు తిప్పెట్టినా అంతే వస్తుంది, ఇటు తిప్పెట్టినా అంతే వస్తుంది. 23 ohms వస్తుంది. ఈ మధ్యలో ఉండకూడదు. ఈ మధ్యలో కనుక కంటిన్యూటీ ఉంటే పోయినట్టే అనమాట. ఈ మధ్యలో కంటిన్యూటీ ఉండకూడదు. కంటిన్యూటీ ఉంటే ప్రెషర్ సెన్సార్ పోయినట్టే. ఏ కంటిన్యూటీ ప్లస్ కానీ మైనస్ కానీ ఏ కంటిన్యూటీ ఉండకూడదు. ఇది ఎల్జీ. తర్వాత మనకి శాంసంగ్ వచ్చేపాటికి ఇది దాని మీద తక్కువ ఉంటుంది అనమాట. 21, 22 అలా ఉంటుంది. 22 ఉంది, 22 ohms ఉంది. ఇటు పెట్టినా ఇంతే వస్తుంది, 22 ohms. ఇప్పుడు మధ్యలోకి చూస్తే కంటిన్యూటీ ఉండకూడదు. కంటిన్యూటీ ఉంటే ఇది పోయినట్టే. ఇది అలాగే ఇవ్వండి, ఇది వీడియోకాన్. ఈ వీడియోకాన్కి వచ్చేప్పటికి మళ్ళీ మారిపోయిద్ది. దీనికి పొలారిటీ ఐసీ అనమాట. దీంట్లో పొలారిటీ ఐసీ అంటే ఇది మూడింటికి సప్లై చూపిస్తుంది. అంటే దీనికి ఎక్కువ, ఇది కిలో ఓమ్స్ ఎంత వస్తుంది అంటే 500 ohms, 500 ohms ఒకటి, తర్వాత 950 అంటే 1K ఒకటి చూపిస్తుంది. ఇదిగోండి, ఇది ఇప్పుడు దీనికి చెక్ చేసేటప్పుడు ఇటు సైడ్ పాజిటివ్ పోల్ పెడితే మనకి ఇటు సైడ్ కంటిన్యూటీ ఏమీ రాదు. ఇది పొలారిటీ అనమాట. అంటే మనకి ఇది ట్రాన్సిస్టర్ని చెక్ చేయడం తెలిసిన వాళ్ళకి బాగా తెలుస్తుంది. ఇదిగోండి, ఇది ట్రాన్సిస్టర్లో బేస్ ఎమిటర్ కలెక్టర్ అంటాం కదా, అలాగే ఇప్పుడు ఇలా దీనికి ఏముండదు. ఇప్పుడు అదే కనుక దీనికి పెడితే మనకి కంటిన్యూటీ చూపిస్తుంది. ఇవ్వండి, దీనికి పెట్టాం కదా, దీనికి పెడితే ఇప్పుడు మనకి ఇది పొలారిటీ ఇప్పుడు ఏం చూపించట్లేదు కదా. ఇప్పుడు ఇలా పెడితే మనకి పొలారిటీ చూపిస్తుంది. ఇవ్వండి, 952 ohms ఉంది. దీనికి పెడితే 500 ohms ఉంటుంది, 540 ohms. ఇవ్వండి, ఇది 950 ohms, ఇదేమో 540 ohms అనమాట. ఇప్పుడు అదే నెగిటివ్ పెట్టామంటే మనకి ఏం చూపిది కంటిన్యూటీ. అంటే కలెక్టర్ పాజిటివ్ అనమాట. ఇది కలెక్టర్, బేస్, ఎమిటర్ అనమాట. ఈ ప్రెషర్ సెన్సర్లు ఇలా ఉంటాయి. సరే, ఇప్పుడు ఇది ఉంది, ఇది నాన్ పొలారిటీ అనమాట. అంటే పొలారిటీ ఏముండదు దీనికి, నాన్ పొలారిటీ సెన్సార్ ఇది. ఇవ్వండి, ఇది 2.18 అంటే 2K ఉంది. ఇటు చూస్తే మనకి 9K ఉంది. తర్వాత ఇప్పుడు రిటర్న్ చూస్తే మామూలుగా దానికి చూపించలేదు కదా, కానీ దీనికి రిటర్న్ 2K వస్తుంది. తర్వాత సేమ్ మళ్ళీ 9K వస్తుంది. అంటే ఇది నాన్ పొలారిటీ. అంటే మనకి ఏమీ బేస్ ఎమిటర్ కలెక్టర్లు ఏమి ఉండవు. ఇప్పుడు ఇది మామూలే అండి, న్యూట్రల్. ఇది నెగిటివ్ సప్లై, ఇది పాజిటివ్ సప్లై, ఇది రిటర్న్ సప్లై అనమాట దీంట్లో.
ఈ వర్ల్పూల్లో కూడా అంతే అండి. ఇలా మీరేంటంటే ఈ కంటిన్యూటీలు చూసుకుని మీకు ఇవన్నీ బుర్రలో ఎక్కించుకుని ఇదంతా మీరు పడలేరు. దీనికల్లా ఏంటంటే ప్రెషర్ సెన్సార్ పని చేయకపోతే, ఇప్పుడు ఎల్జీలో ఉందనుకోండి, ఈ ప్రెషర్ సెన్సార్ పని చేయకపోతే మనకి పిఈ అని వస్తుంది, అంటే ప్రెషర్ సెన్సార్ ఎర్రర్ అని వస్తుంది. ఇప్పుడు అదే శాంసంగ్లో 1E అని వస్తుంది. ఇలా ఎర్రర్ కోడ్స్ని బట్టి మనకి ఆ సెన్సార్ పనిచేయట్లేదని చూసుకోవచ్చు. ఒకవేళ సప్లై వెళ్ళకపోయినా అలాగే వస్తుంది. సప్లైలు చెక్ చేసుకోవడం, ఇప్పుడు చూపించే కదా మీకు, మైనస్ సప్లై, పాజిటివ్ సప్లై, రిటర్న్ సప్లై, ఇలా చెక్ చేసుకోవాలి. మీకు ఇంకా విపులంగా ఈ వైరింగ్ అయి పెట్టి క్లియర్గా చెప్తాను. ఇది ప్రెషర్ సెన్సార్ అండి.